পূর্বটি রাঢ়ীর উৎসব হয়েছে, তো ভালে ইয়াতে 8 নভেম্বর 15 নভেম্বর পর পয়সা বিচারে এ ফিউ মোমেন্টস লেটার ইয়াতে উৎসব আপনার ইয়াতে আপনার লোকপ্রিয় ট্রান্সপোর্ট চাং এটা কি হয় রাভার নাকি এখন আপনার কি হয় এখন আসলে আপনার নাগাল্যান্ড সে ইয়াঁ পে নাগাল্যান্ড কা ইয়ে সব মিলেঙ্গে বহুত হি আচ্ছা হ্যাঁ ইয়াতে চাব পারে আপনার ধুনিয়াকে আর ইয়াতে আছে অসম এ নাগাল্যান্ড কাই হে না আপনাদের ইয়াতে আহিব খুব ধুনিয়া শো চলি আছে এটা দেখিছে এইটো হল আপনার নীলম আপনার নীলম রাভা অসমৰ এইটো কি হয় আপনার আপনার এইটো এৰি হয় রাভা হয় তারপর অসমীয়া মেখেলা চাদর সব গোটেখিনি ট্রেডিশনাল পাওয়া যায় সব গোটেখিনি ইয়াতে পাওয়া যাব আপনার আর ইফালে ইয়ে আছে আর এইটো হল আপনার কি এইটো কি এইটো কি হয় আপনার বেম্বু বেস বেম্বু বেসর পর ইয়াখে গোটেখিনি হে পাওয়া যাব আপনার বেম্বু টাওয়াল আছে আৰু বেম্বু প্ৰিণ্টিং বেম্বু শ্বীট পেপাৰ ইয়াতে অসমৰ ৰাইনৰ হেৰি কৰা আছে আপোনাৰ বনাই গৈছে কাঠি বনাই গৈছে কাঠি কি ধুনীয়াকৈ হেৰি কৰা গৈছে ইয়াতে আপুনি ল'ব পাৰে আপোনাৰ ইয়াতে দেখিছে আপোনাৰ ধনেশ পক্ষী এইফালে গণেশৰ সেই ধনেশ পক্ষীৰ সেই এইফালে আপোনাৰ এইটো কি হয় বগলি 10,000ৰ পৰা ষ্টাৰ্ট হয় গোটেইবিলাক ধুনীয়াকৈ হেৰি কৰা গৈছে ইয়াতে হৰিণ হেৰি ৰাইনৰ কি ধুনীয়াকৈ বনা গৈছে এইটো আপোনাৰ প্ৰাইচ 10,600 টকাৰ পৰা লেখা আছে আপোনাৰ আৰু এইটো 7,000 ধুনীয়া ঘৰত সজাকৈ ৰাখিব পাৰি আৰু ধুনীয়াকৈ বনাইছে ভালেই লাগিছে আপোনালোকেও আহিব ইয়াতে ভালে লাগিব এইখিনি ধুনীয়া আৰু বহুতেই ডাঙৰ ইমান ডাঙৰ ন আপোনাক দেখাব পৰা হেৰি নাই তো কি বনাইছে এটা বাইদেউ क्या बनाया पतीले में डालते हैं ना तो पहले पानी डालते यहाँ पे क्या की बना ये राइस बियर है सर और ये रागी सूप है ये हमारा मेल्ट हो जाएगा ये इसको हमारे छत्तीसगढ़ में चापड़ा बोलते हैं हमारे छत्तीसगढ़ में चापड़ा बोलते हैं रेड कलर का चीटी होता है इसे बनाना चटनी कैसे टेस्ट कर सकते हैं इसको पानी लेना ना मटर स्टैम्प है आप पानी नहीं चाहिए मतलब नहीं पानी दोबारा और डाल के इसको मेल्ट करना है दोबारा डालना है वही ना पूछ रहा हूँ एक बार ढोके में ना ठीक है अब ओके 70 रुपीस के जी और यहाँ पे क्या है ये क्या है ये है रागी माल रागी माल दही माल रागी रागी मिलेट मिलेट जो होता है मिलेट का माल है ये भी हल्का फर्मेंट होता है उसके बाद ये टेस्ट आता है इसमें हल्का सा आपको साल डालना पड़ता है रागी हल्का सा राइस मिठाई भी बना सकते हैं और ये क्या था ये राइस बियर है हमारे छत्तीसगढ़ में ट्रेडिशनल तरीके से जो बनता है राइस बियर वो है कर्ड में आप उसमें मिक्स करके राइस उसमें 20% अल्कोहल है सर 20% 20% अल्कोहल 20% अल्कोहल अगर आप जूस लेते हैं डेली और ये क्या बना है इधर मिठाई है सर मिठाई बोलते हैं खीर खीर ये शकरकंद का पाउडर बना के इसको टिकूर बोलते हैं ये ऐसा पाउडर होता है सर ये ऐसा एक वो निकालिए ना ऐसा पाउडर बनता है उससे এইটো আপোনাৰ কিহৰ হয় আপোনাৰ 5% আলকোহল এলকোহল এ ব্লেক চেৰি এ প্লাম প্লাম জুচ এ গছবেৰি ৱাল এপল কাই এ ৱাল এপল এ গছবেৰি 5% আলকোহল 5% এলকোহল
ये अमला का है ना प्राइस 650 बड़ा वाला ना छोटा साइज 350 ऐसा वाला कहाँ से है मणिपुर और ये है कार्ड नंबर यहाँ अपना पा जा अपना বর্তমান আহিলো মই তুপতে উৎসব আপনাদের এবারে যাতে ভালো লাগিব এই পার্সেল আইছে এই পার্সেল লেনেকা জায়গা দেনা গেল তো তুমি আজকে আনবক্সিং করিছে আনবক্সিং দেখিছে এতে বিয়ার কালেকশন নতুনকে আইছে তো এয়া চাকসুন কেনেকুয়া আপনার লাগিছে আপনার সেলিব্রেশন আর দেখিছে এটা ধুনিয়া এটা সৌন্দর্য লাগিলে আপনিও অর্ডার করিব পারে কি ধুনিয়া আপনার বিয়াত দিবলে পারা সুবিধা আছে নতুন বিয়া আহি আছে তার কারণে আমি লৈছো তো আপনার লব পারে হেনেকা।